ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ފައުންޑޭޝަންގެ ޓެލިކުލާހަށް ތިޔަ ހުރިހާ ކުދިންނަށް މަރްޙަބާ. މިއަދުގެ ޓެލިކުލާހަކީ ވެސް ތި ހުރިހާ ކުދިންނަށް ވަރަށް މުހިއްމު ބައިތަކެއް އެނގިގެން ދާނެ ޓެލިކުލާހަކަށް އާންޓީ އުއްމީދު ކުރަން. އެގޮތުން އާންޓީ މިއަދުގެ ކުލާސް މި ފައްޓަނީ. އިނގޭ ކުދިން، ކުދިން ތައްޔާރުތަ ތި ތިބީ؟ ކޮބާ ހުރިހާ ކުދިންގެ ހާލު ކިހިނެއްތަ؟ އަލްޙަމްދުލިއްލާހި، ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅު ދޯ؟ އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިންގެ ހާލުވެސް ރަނގަޅުވާނެ ކަމަށް. ހަމައެގޮތަށް އާންޓީގެ ހާލުވެސް އަލްޙަމްދުލިއްލާހި ވަރަށް ރަނގަޅު. އިނގޭ ކުދިން، ކޮބާ؟ ހިނގާ ދޯ ހުރިހާ ކުދިން ދުޢާ ކިޔާލަން. ކުދިން ތައްޔާރުތަ ތި ތިބީ ދުޢާ ކިޔާލަން؟ އެމަ ހުރިހާ ކުދިން ވަރަށް ރީތިކޮށް ދުޢާ ކިޔާލަން ވާނެ އިނގޭ. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. މި ހަފްތާގަ އާންޓީ މި ކުދިންނަށް މި ގެނެސްދެނީ ސޫރަތުލް ޤާރިޢާ. މި ސޫރަތަކީ މީގެ ކުރިން ކިޔެވި ސޫރަތްތަކަށްވުރެ ކުޑަކޮށް ދިގު ސޫރަތެއް. އެމަ ހުރިހާ ކުދިން ވެސް ވާނެ އިނގޭ ވަރަށް ބަސްއަހާލައިގެން އިނދެ މި ސޫރަތް ކިޔަވާލަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. القارعة. ما القارعة. وما أدراك ما القارعة. يوم يكون الناس كالفراش المبثوث. وتكون الجبال كالعهن المنفوش. فأما من ثقلت موازينه فهو في عيشة راضية. وأما من خفت موازينه فأمه هاوية. وما أدراك ما هيه. نار حامية. صدق الله العظيم. ހުރިހާ ކުދިން ވެސް ވަރަށް ރީތިކޮށް ދުޢާ އަދި ޤުރުއާން ވެސް ކިޔަވާލި ދޯ؟ އާންޓީ އުއްމީދު ކުރަން ތި ހުރިހާ ކުދިން ވަރަށް ބަސްއަހައިގެން މިހާރު ޤުރުއާން އަދި ދުޢާގަ ބައިވެރިވީ ކަމަށް އިނގޭ. ހިނގާ ދޯ މި ހަފްތާގަ އާންޓީމެން މި ކުދިންނަށް މި ގެނެސްދެނީ ކޮން މައުލޫމާތުކޮޅެއްތޯ ބަލާލަން. މި ހަފްތާގަ އާންޓީމެން މި ކުދިންނަށް މި ގެނެސްދެނީ ރަސޫލް ބޭކަލުންނާ ބެހޭ މައުލޫމާތުކޮޅެއް އިނގޭ. މި މައުލޫމާތުކޮޅުގަ އާންޓީމެން މި ބަލާލަނީ ހަތަރު ރަސޫލް ބޭކަލަކާ ބެހޭ މައުލޫމާތު. އެންމެ ފަހުން ފޮނުވުނު ރަސޫލް ބޭކަލަކީ ކޮބާ؟ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ޖަވާބު؟ އެންމެ ފަހުން ފޮނުވުނު ރަސޫލް ބޭކަލަކީ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ހުރިހާ ކުދިން ވާނެ ހަނދާނުގަ މި ސުވާލުތައް ބަހައްޓަން އިނގޭ. ދެން މި ދައްކާލަނީ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލު. އެންމެ ފުރަތަމަ މާތް ﷲގެ އަމުރުފުޅަށް ގެފުޅު ބިނާ ކުރެއްވެވީ ކޮން ރަސޫލް ބޭކަލެއް؟ އިބްރާހީމް ޢަލައިހިއްސަލާމް. އިބްރާހީމްގެފާނު. މިހާރު މި ދައްކާލަނީ ކުދިންނަށް ތިންވަނަ ސުވާލު. އެންމެ ފުރަތަމަ މާތް ﷲ ޒަމްޒަމް ފެންފޮދު ނެރުއްވެވީ ކޮން ރަސޫލް ބޭކަލެއްގެ މައްޗަށް؟ އިސްމާޢީލް ޢަލައިހިއްސަލާމް. އިސްމާޢީލްގެފާނު. މިހާރު މި ދައްކަނީ އެންމެ ފަހު ސުވާލު. މާތް ﷲ ގެ އަމުރުފުޅަށް އެންމެ ފުރަތަމަ ނައުކޮޅެއް ބެންނެވީ ކޮން ރަސޫލް ބޭކަލެއް؟ ނޫޙް ޢަލައިހިއްސަލާމް، ނޫޙްގެފާނު. އަންޓި އުއްމީދު ކުރަން މިއަދު މިގެނެސްދިން މައުލޫމާތުކޮޅު މިކުދިން ހަނދާނުގަ ބަހައްޓާނެ ކަމަށް. ދެން ހިނގާދޯ މި ހަފްތާގަ މިކުދިން ދަސްކުރާނީ ކޮން އެއްޗެއްތޯ ބަލާލަން. މި ހަފްތާގަ މިކުދިން ދަސްކުރާނީ އަދި މިކުދިން މޮޅު ކުއްޖަކަށް ވާނީ ކޮން އެއްޗެއްކަން މިހާރު އަންޓި މި ކިޔާލަދެނީ އިނގޭ. މިއަދު ކުދިން ދަސްކުރާނީ މާނަ ދޭހަވާ ގޮތަށް ދެ އަކުރުގެ ލަފްޒުތައް އަދި ތިން އަކުރުގެ ލަފްޒުތައް ރަނގަޅަށް އަދާކުރަން. އިނގޭ ކުދިން، އޭގެ މާނައަކީ ބަހެއް ނުވަތަ ލަފްޒެއް ކިޔަމުންދާއިރު އެއްބައި ކިޔާފަ ނުހުއްޓާ އަނެއްކާވެސް އަނެއްބަޔަށް ފެއްޓުން. އިނގޭ، ގުޅުވައިގެން ކިޔުން. ދެ އަކުރުގެ ލަފްޒުތައް އަދި ތިން އަކުރުގެ ލަފްޒުތައް ރަނގަޅަށް ކިޔަން އަދި ލިޔަން. މިއަދު މިކުދިން ކާމިޔާބު ކުއްޖަކަށް ވާނީ މާނަ ދޭހަވާ ގޮތަށް ދެ އަކުރުގެ ލަފްޒުތައް އަދި ތިން އަކުރުގެ ލަފްޒުތައް ރަނގަޅަށް އަދާކުރުމުން. ދެ އަކުރުގެ ލަފްޒުތައް އަދި ތިން އަކުރުގެ ލަފްޒުތައް ރަނގަޅަށް ކިޔުމުން އަދި ލިޔުމުން. ދެ އަކުރުގެ ލަފްޒުތައް ކިޔާލަމާ. ކުދިން ތައްޔާރުތަ ތިތިބީ ލަފްޒުތައް ކިޔާލަން؟ މިހާރު މިގެނެސްދެނީ ދެ އަކުރުގެ ލަފްޒުތައް. އިނގޭ ކުދިން. އަލަ، ބޯޅަ، ފުނާ، ގުރާ، ފުރޯ، ބޮކި، ސިޑި، ޓީވީ، ބިސް، ފެހި، ރިހަ. މިހާރު މިއޮތީ ދެބަހުގެ ލަފްޒުތައް ކިޔާ ނިންމާލައިފަ ދޯ. ދެން ހިނގާބަ ދެން އިންނާނީ ކިތައް އަކުރުގެ ލަފްޒުތޯ ބަލާލަން. ތިން އަކުރުގެ ލަފްޒުތައް ކިޔާލަމާ. ގަލަން، ދަބަސް، ޓިނޯސް، ނަމާދު، ހެދުން، ބުރުގާ، ފާހާނާ، ޓެސްޓު، ބޯކިބާ، ހަކުރު، ބާލީސް. މިހާރު އަންޓި ކުދިންނަށް ދެ އަކުރު އަދި ތިން އަކުރުގެ ލަފްޒުތައް މި ކުދިންނަށް މި ކިޔާލަދިނީ. އިނގޭ؟ ގޭމެއް ކުޅެލަމާ. މި ކުދިން ތައްޔާރުތަ ގޭމެއް ކުޅެލަން؟ މިހާރު އަންޓި މި ދައްކާލަނީ މި ކުދިންނަށް ފުރަތަމަ އެކްޓިވިޓީ. އިނގޭ؟ ފުރަތަމަ ގޭމު. ކުދިން ބުނެބަ، މިހާރު ކުދިންނަށް ފެންނަނީ ކޮން އެއްޗެއްތަ؟ މީ ވިނަ. ވަރަށް ރަނގަޅު. މީ ވިނަ. ވިނަ ކިޔާއިރު އެންމެ ފުރަތަމަ އިންނާނީ ކޮން އަކުރެއްބާ؟ ވާވުގަ އިބިފިލި. ވި. ދެން އޮންނާނީ ކޮން އަކުރެއްބާ؟ ވި، ނަ، ނަ، ނަ. ކޮން އަކުރެއް؟ ނޫނުގެ އަޑު ދޯ އަންނަނީ. ހިނގާބަ ބަލާލަން. ނަ، ވިނަ. ވި، ނަ، ވިނަ. ކޮން އެއްޗެއް މިހާރު ކުދިންނަށް މި ފެންނަނީ؟ ބެރު. ބެރު ކިޔާއިރު މި ފެއްޓެނީ ކޮން އަކުރަކުންބާ؟ ބެ، ބެ، ބެ. ބެރު ކިޔާއިރު ފުރަތަމަ މި ފެއްޓެނީ ބާއިން. ބާގެ އެބެފިލި. ކީކޭ ކިޔާލާނީ؟ ބެ. ދެން އިންނާނީ ކޮން އަކުރެއްބާ؟ ބެ، ރު، ރު، ރު. ކޮން އަކުރެއްގެ އަޑެއްބާ މި އަންނަނީ؟ ރާގެ އަޑު. ބެރު. ކޮބާ ކުދިން؟ ކޯއްޗެއް މިހާރު ކުދިންނަށް ފެންނަނީ؟ އިނގޭތަ މީ ކޮން އެއްޗެއްކަން ކުދިންނަށް؟ މީ ރުމާލެއް. އިނގޭ ކުދިން؟ ރުމާ. ރުމާ. ރުމާ ކިޔާއިރު މި ފެއްޓެނީ ކޮން އަކުރަކުންބާ؟ ރު، ރު، ރުމާ. ރާގެ އުބުފިލި ދޯ؟ މާ، ރު، މާ. ކޮން އަކުރެއްގެ އަޑެއްބާ އަންނަނީ؟ ހިނގާބަ ބަލާލަން ދޯ. މީމު. ރު، މާ، ރުމާ. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ މީ ކޮން އެއްޗެއްކަން؟ މީ ވެލި. އިނގޭ ކުދިން؟ ކޮން އެއްޗެއް ކުދިންނަށް ފެންނަނީ؟ ވެލި. ވެލި ކިޔާއިރު މި ފެއްޓެނީ ވާވުގެ އެބެފިލި. ކީކޭ ކިޔާލާނީ؟ ވެ، ލި، ލި، ލި. ކޮން އަކުރެއްގެ އަޑެއް އަންނަނީ؟ ވެ، ލި، ލި. ވަރަށް ރަނގަޅު. ލާމުގެ އަޑު ދޯ؟ ވެ، ލި، ވެލި. މީ ކުދިންނަށް ވަރަށް އެނގޭ އެއްޗެއް ދޯ؟ ކޮން އެއްޗެއްބާ މީ؟ މަސް. މަސް ކިޔާއިރު މި ފެއްޓެނީ މީމުގެ އަބަފިލި. ރަނގަޅުތަ ކުދިން؟ އާ، ރަނގަޅު ދޯ؟ މަ، ސް، މަސް. ކޮން އަކުރެއްގެ އަޑެއް އެ އަންނަނީ؟ ސީނުގެ ސުކުނުގެ އަޑު ދޯ؟ އަވަހަށް އެއްކޮށްލަން ކިޔާލާ. މަސް. ވަރަށް ރަނގަޅު ހުރިހާ ކުދިން ވެސް އިނގޭ. ދެން އާންޓީ މި ކުދިންނަށް މި ގެނެސްދެނީ ތިން އަކުރުގެ ލަފްޒުގެ ބަސްތައް އިނގޭ. ކޮބާ؟ ކޮން އެއްޗެއް މިހާރު ކުދިންނަށް މި ފެންނަނީ؟ ބަރަބޯ. ބަރަބޮލެއް ދޯ؟ ބަރަބޮލަކީ ތަރުކާރީއެއް ދޯ؟ މިހާރު ކުދިންނަށް މި ފެންނަނީ ބަރަބޯ. ބަރަބޯ ކިޔާއިރު މި ފެއްޓެނީ ކޮން އަކުރެއްބާ؟ ބަ، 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 ރަ، ރަ، ބަރަ. ހިނގާބަ ބަލާލަން ދޯ. ބަރަ، ބަރަ. މިހާ ހިސާބަށް ކިޔާފަ މިކުދިން މި ލަފްޒު ހުއްޓައެއް ނުލާނެ އިނގޭ. އަދި އިންނާނެ އެއް އަކުރު ދޯ؟ މިހާރު ބަރަ ކީމަ މި ބަސް ފުރިހަމައެއް ނުވޭ ދޯ؟ ލަފްޒަކަށް ނުވޭ ދޯ؟ ކިހިނެއް؟ ކޮން އަކުރެއް އައިމަ ބާ ލަފްޒު ފުރިހަމަ ވާނީ؟ ބަރަ، ބޯ. ބާގެ އޯބޯފިލި. ބަރަ، ބޯ. ބަރަބޯ. ކޮބާ؟ ކޮން އެއްޗެއް މިހާރު ކުދިންނަށް މި ފެންނަނީ؟ އަތްތިލަތަ މީ؟ ނޫން ދޯ؟ އަތްތިލަ ވައްތަރެއް ނުޖަހާ ދޯ؟ ކޯއްޗަކާ ވައްތަރީ؟ ވަރަށް ރަނގަޅު. އަންގި. އިނގޭ؟ އަންގި. އަންގި. އަންގި ކިޔާއިރު ފެށެނީ އަލިފު އަބަފިލި ދޯ؟ އަ. ދެން ކޮން ސުކުނެއްބާ މި އަންނަނީ؟ ކޮން އަކުރެއްގެ ސުކުނެއްބާ؟ އަން. ނޫނު ސުކުން ދޯ؟ އަން، ގި، ގި، ގި. ކޮން އަކުރެއް؟ އަދި ކޮން ފިއްޔެއްބާ؟ އަން، ގި. ވަރަށް ރަނގަޅު. ގާފުގެ އިބިފިލި. އަންގި. އަންގި. ހިސާބު އަކުރެއް ދޯ؟ ކޮން އަދަދެއްބާ މީ؟ 1 5. 1 5 ވީމަ ވާނީ 15. 1 5 ވީމަ ވާނީ 15. 15 ކިޔާއިރު އެންމެ ފުރަތަމަ މި އަންނަނީ ކޮން އަކުރެއްގެ އަޑެއްބާ؟ ފަ، ނަ، ފަ، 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 ނަ، ފަނަ، ފަނަ. އެގޮތަށް ފަނަ ކިޔާފަ މިކުދިން ނުހުއްޓާލާނެ އިނގޭ. ހަމަ އަނެއްކާވެސް ޖެހިގެން އިންނަ އަކުރު ވާނެ އަވަހަށް ކިޔާލަން. އޭރުން ލަފްޒު ފުރިހަމަ ވެގެން ދާނެ އިނގޭ. ހިނގާބަ ދޯ ބަލާލަން. ފަ، ނަ، ފަނަ. ރަ، ރަ، ރަ. ކޮން އަކުރެއްގެ އަޑެއްބާ އެ އަންނަނީ؟ ރަ، ރަ، ރަ. ރާ ދޯ؟ ރާގެ ކޮން ފިއްޔެއް ޖެހީމަ ބާ 15 މި ކިޔެނީ؟ ވަރަށް ރަނގަޅު. އަބަފިލި ދޯ؟ ފަ، ނަ، ރަ، 15. ކޮބާ؟ ކުދިން ދަންނަ އެއްޗެއްތަ މިހާރު މި ފެންނަނީ ކުދިންނަށް؟ އިނގޭތަ އެއްވެސް ކުއްޖަކަށް؟ މިހާރު ތިކުދިންނަށް މި ފެންނަނީ ފަހަން ބޭނުން ކުރާ އެއްޗެއް. އިނގޭ؟ ބަރަނި. ބަރަނި. ބަރަނި ކިޔާއިރު ކޮން އަކުރަކުންބާ މި ފެއްޓެނީ؟ ބަ، ބަ، ރަ، ބަރަ، ބަރަ، ނި، ބަރަނި. ކޮން އަކުރަކުންބާ؟ ބާ. ބާގެ އަބަފިލި. ބަ، ރަ، ބަރަ، ނި، ނި، ނި. ކޮން އަކުރަކާ ކޮން ފިއްޔަކާބާ މިހާރު މަދީ؟ ވަރަށް ރަނގަޅު. ނޫނުގެ އިބިފިލި ދޯ މަދީ. ބަރަ، ނި، ބަރަނި. މިހާރު ކުދިންނަށް ފެންނަނީ ކޮން އެއްޗެއް؟ ކެރެޓު. ކެރެޓު. ކެރެޓަކީ ވެސް ތަރުކާރީއެއް ދޯ ކުދިން؟ ކުދިން ވާނެ ކެރެޓު އެއްޗެހި ވަރަށް ގިނައިން ކާން އިނގޭ. ކެރެޓު. ކެރެޓު ކިޔާއިރު އެންމެ ފުރަތަމަ ކާފު ދޯ؟ ކާފުގެ އިބިފިލި ކެ. ދެން އިނީ ކޮން އަކުރެއް؟ ރެ. ކެރެ. ކޮން އަކުރެއްބާ މިހާރު މަދީ؟ ކެރެ، ޓު، ޓު. ކޮން އަކުރެއްގެ އަޑެއްބާ މި އަންނަނީ؟ ވަރަށް ރަނގަޅު. ޓަވިޔަނި ދޯ؟ ޓު، ޓު، ޓު ކިޔާއިރު މި އިންނަނީ ޓަވިޔަނީގެ އުބުފިލި. ރަނގަޅުތަ؟ ހިނގާ ދޯ ބަލާލަން. ޓު، ކެރެ، ޓު، ކެރެޓު. މިހާރު ކުދިންނަށް އެނގިއްޖެ ދޯ މި ހަފްތާގަ އާންޓީމެން މި ކިޔަވާލަދެނީ ކޮން އެއްޗެއްކަމެއް ކުދިންނަށް؟ މި ކުދިންނަށް މި ކިޔާދެނީ ލަފްޒު. އިނގޭ؟ ކުދިން އިނގޭތަ ލަފްޒަކީ ކޮބައިކަން؟ ލަފްޒަކީ ވެސް އެއީ ހަމަ ބަސް. އިނގޭ؟ ހަމަ ތިން އަކުރުގެ ދެ އަކުރުގެ ބަސް ކިޔާހެން ދެ އަކުރުގެ ލަފްޒު އަދި ތިން އަކުރުގެ ލަފްޒު މި ކިޔާލަނީ. އިނގޭ؟ މިހާރު އާންޓީ މި އުޅެނީ މި ކުދިންނަށް މިއަދުގެ ދެވަނަ އެކްޓިވިޓީ ކިޔާލަދޭން ވެގެން. އިނގޭ؟ ދެވިފައިވާ އަކުރުތައް ބޭނުންކޮށްގެން ލަފްޒުތައް ފުރިހަމަ ކޮށްލަމާ. ކުދިން ވަރަށް ރަނގަޅަށް އަޑުއަހައްޗޭ އިނގޭ. ކޮން އަކުރެއްބާ މީ؟ ރާ. ރާގެ މިއިނީ ކޮން ފިއްޔެއް؟ އުބުފިލި. ކީކޭ ކިޔާލާނީ؟ ރު. މީ ކޮން އަކުރެއް؟ ށަވިޔަނި. ށަވިޔަނިގެ މިއިނީ ކޮން ފިއްޔެއް؟ އިބިފިލި. ކީކޭ ކިޔާލާނީ؟ ށި. މީ ކޮން އަކުރެއް؟ ޑަވިޔަނި. ޑަވިޔަނިގެ މިއިނީ ކޮން ފިއްޔެއް؟ އަބަފިލި. ކީކޭ ކިޔާލާނީ؟ ޑަ. މީ ކޮން އަކުރެއް؟ ކާފް. ކާފުގަ މިއިނީ ކޮން ފިއްޔެއް؟ އިބިފިލި. ކީކޭ ކިޔާނީ؟ ކި. މީ ކޮން އަކުރެއް؟ ލާމް. ލާމްގަ މިއިނީ އަބަފިލި، ދެފިލި. މި އަކުރުތައް ބޭނުންކޮށްގެން މި ބަސްތައް ނުވަތަ މި އަކުރުތައް މި ކުދިން މި ޖެހެނީ ފުރިހަމަ ކޮށްލަން. އިނގޭ؟ އެހެންވީމަ މީ ކޮން އެއްޗެއްބާ ކުދިން؟ މީ ބޮކި ދޯ؟ ބޮކި. ބޮކި ކިޔާއިރު ފުރަތަމަ ފެއްޓެނީ ކޮން އަކުރަކުންބާ؟ ބާއެއް ދޯ؟ ބާގެ ކޮން ފިއްޔެއް މިއިނީ؟ އުބުފިލި. ކީކޭ ކިޔާލާނީ؟ ބޮ، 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 ކި، ކި. ކޮން އަކުރެއްބާ؟ ބޮ، ކި. ކޮން އަކުރެއް ދެން އަންނަނީ؟ މިހާރު މި ކުދިން ކިޔަމުން ދާއިރުގަ ބޮ ކިޔާފަ މި ކުދިން ނުހުއްޓާލާނެ އިނގޭ. އޭރުން އެ ލަފްޒަކަށް ވާނީ. ބޮ، ކި، ބޮކި. އެގޮތަށް ކިޔާލަން ޖެހޭނީ ކުދިން އިނގޭ. ބޮ، ކި. ކޮން އަކުރެއް އަންނާނީ؟ ކާފްގެ އަޑު. ވަރަށް ރަނގަޅު. އެހެންވީމަ މިތާގަ ލިޔާނީ މި ކާފް. މި ކާފް ނެގުނީ މިތާ ކުޑަކުޑަ ރަނގަޅު ފާހަގައެއް ލާނީ އިނގޭ. އޭރުން ކުދިންނަށް ނޯޅޭނެ. ބޮކި. މީ ކޮން އެއްޗެއްބާ؟ ވަރަށް ރަނގަޅު. މީ ކުޑައެއް ދޯ؟ ކުޑަ. ކުޑަ ކިޔާއިރު މި ފެއްޓެނީ ކާފު އުބުފިލި. ކު. ޑަ، ޑަ، ޑަ. ކޮން އަކުރެއްބާ؟ ރާގެ އުބުފިލިތަ އަންނަނީ؟ ނޫން ދޯ؟ ކޮން އަކުރެއް؟ ޑަވިޔަނި އަކުރު. ވަރަށް ރަނގަޅު. ޑަވިޔަނީގަ އަބަފިލި ޖަހާލާނީ ދޯ؟ އޭރުން ވާނީ ކުޑަ. މީ ކޮން އެއްޗެއްބާ؟ މީ ވަރަށް މަތީގަ ހުންނަ އެއްޗެއް. ކުދިން އެނގޭ ދޯ މީ ކޮން އެއްޗެއްކަން؟ މީ ވިލާ. ވިލާ ކިޔާއިރު މި ފެއްޓެނީ ކޮން އަކުރަކުން؟ ވާވުން. ވާވުން ވިލާ. ވިލާ ކިޔާއިރު ވާވުގަ އިބިފިލި. ދެން އިންނާނީ ކޮން އަކުރެއްބާ؟ ށަވިޔަނި އިބިފިލިތަ އިންނާނީ؟ އޭރުން ކިޔާނީ ކީކޭ؟ ވިށި. ވިށިތަ މީ؟ ނޫން ދޯ؟ މީ ވިލާ. އެހެންވީމަ ވާވު އިބިފިލި ވި. ދެން އިންނާނީ ލާމު އަބަފިލި ދެފިލި ދޯ ކުދިން؟ ވިލާ. މީ ކޮން އެއްޗެއްބާ ކުދިން؟ މީ ތައްޓެއް ދޯ؟ ތަށި. ތަށި ކިޔާއިރު ތާގަ މީނީ އަބަފިލި ޖަހާލާފަ ދޯ؟ ތާގަ އަބަފިލި ތަ. ދެން އިންނާނީ ވަރަށް ރަނގަޅު. ށަވިޔަނި އިބިފިލި. ށި. ތަށި. މީ ކޮން އެއްޗެއް ކުދިން؟ މީ އިރު ދޯ؟ އިރަކީ ވެސް ހަމަ މަތީގަ ހުންނަ އެއްޗެއް ދޯ؟ އުޑުގަ. އަލިފް އިބިފިލި އި، ރާ އުބުފިލި ރު. އިރު. މި ކުދިން ލަފްޒުތައް ނުވަތަ ބަސްތައް ކިޔާއިރު ފުރަތަމަ އަކުރު ކިޔާފަ ނުހުއްޓާނެ އިނގޭ. ދެ އަކުރު އެއްކޮށް ކިޔާލީމަ އެ ލަފްޒަކަށް ނުވަތަ ބަހަކަށް މި ވަނީ އިނގޭ. ބޮ ކި، ބޮކި. ކު ޑަ، ކުޑަ. ވި ލާ، ވިލާ. ތަ ށި، ތަށި. އި ރު، އިރު. ކޮބާ ކުދިން؟ މިހާރު މިއޮތީ ތިންވަނަ އެކްޓިވިޓީއާ ހަމަޔަށް އާދެވިފައޭ. ފޫހިވެފަތަ ތިކުދިން ތިތިބީ؟ ނޫން ދޯ؟ އެހެންވީމަ ދެން ހިނގާ ތިންވަނަ އެކްޓިވިޓީއަށް ދާން އިނގޭ. ތިންވަނަ އެކްޓިވިޓީގަ މިކުދިން މިޖެހެނީ ގުޅުވާލަމާ. މި އެކްޓިވިޓީ މިކުދިން ވަރަށް ރަނގަޅަށް ބަލަން އެބަޖެހޭ އިނގޭ. ގުޅުވާލަން މިޖެހެނީ. މިކޮޅުގަ މިހިރީ ފެށޭ ބަސްތައް އިނގޭ. މިކޮޅުން މިއަންނަނީ ނިމޭ އަކުރު އިނގޭ. އެހެންވީމަ ފެށޭ ކޮޅާ ނިމޭ ކޮޅާ އެބަޖެހޭ ދިމާކުރަން އިނގޭ. އެހެން ވަރަށް ރަނގަޅަށް މިކުދިން އަޑުއަހާލައްޗޭ އިނގޭ. ހިނގާ ދޯ އާންޓީގެ ފަހަތުން ކިޔަން. ކާފް އަބަފިލި ކަ، މަ، ކަމަ. ދެން މިކޮޅުން ކޮން އަކުރެއްބާ ގުޅޭނީ؟ ކަމަޑު. ރަނގަޅުތަ؟ ކަމަޑުތަ ކިޔާނީ؟ ނޫން ދޯ؟ ކަމަ ގާ. ގުޅޭތަ؟ ބަހަކަށް ވޭތަ؟ ނުވޭ ދޯ؟ ކަމަރު. ކަމަރު. ގުޅިއްޖެ ދޯ؟ އެހެންވީމަ ގުޅުވާލާނީ އިނގޭ. ގި ފި، ގިފި، ޓު، ގިފިޓު. ރަނގަޅުތަ؟ ނުބައި ދޯ؟ ގިފި ޑު، ގިފިޑު. ރަނގަޅުތަ؟ ނުބައި ދޯ؟ ގިފި ލި. ރަނގަޅު މިހާރު. މިހާރު ރަނގަޅު ދޯ؟ ގިފިލި، ގިފިލި. ކަބަ، ކަބަޓު، ކަބަޓު. ރަނގަޅުތަ؟ ކަބަގަ، ކަބަގަ. ބަހަކަށް ވޭތަ؟ ނުވޭ ދޯ؟ ކަބަޑު، ކަބަޑު. މިހާރު ރަނގަޅު ދޯ؟ ބުރު، ބުރު، ޓު، ބުރުޓު. ރަނގަޅުތަ؟ ބުރުޓުތަ ކިޔަނީ؟ ނޫން ދޯ؟ ބުރު ގާ، ބުރު ގާ. ގުޅޭ ދޯ؟ ޓީ ޝާ ޓު، ޓީޝާޓް. މިއަދުގެ ފިލާވަޅު. މިހާރު އާންޓީ މިކުދިންނަށް މި ޕީޕީޓީގެ ދަށުން މި ގެނެސްދެނީ މިއަދުގެ މިކުދިން ކުރަންޖެހޭ މަސައްކަތްގެ މިކުދިންގެ ފިލާވަޅު. ފިލާވަޅު ވާނެ މިކުދިން ވަރަށް ރީތިކޮށް ނިންމާލަން އިނގޭ. އެންމެ ހުރިހާ ކުދިން ހަމަ އެންމެ މަތީގަ ވަރަށް ރީތިކޮށް ތާރީހު ލިޔެލާނެ އިނގޭ. މި މަސައްކަތް މިކުދިން ކުރާނީ ދިވެހި ލިޔާ ފޮތުގަ އިނގޭ. ދެން ލަފްޒުތައް ލިޔެލަމާ. މި ސުރުހީ ލިޔެލާނެ އިނގޭ. ލަފްޒުތައް ލިޔެލަމާ. އެކެއް. ކަރު، ކަރު. ދޭއް. މެހި، މެހި. ތިނެއްގަ މިއިނީ ރިހަ. ހަތަރެއްގަ މިއިނީ ފިޔާ. ފަހެއްގަ މިއިނީ ޗަކަ. ހައެއްގަ މިއިނީ ބަދަން. ހަތެއްގަ މިއިނީ މިރުސް. އަށެއްގަ މިއިނީ ސެންޓު. ނުވައެއްގަ މިއިނީ ނަގިލި. 10އެއްގަ މިއިނީ ގޮދަޑި. މިއަދު މިކުދިން ދިވެހި ލިޔާފޮތުގަ މިޖެހެނީ މި 10 ލަފްޒު ލިޔެލަން. އާންޓީ އުއްމީދު ކުރަން ވަރަށް ރީތިކޮށް މިކުދިން މި ލަފްޒުތައް ލިޔެލާނެ ކަމަށް އިނގޭ. ދެން ހުރިހާ ކުދިން ހަނދާންކޮށް ވާނެ އެ ކުއްޖެއްގެ ނަން ޖަހާލަދޭން. އިނގޭ؟ ވަރަށް ރީތިކޮށް މި ކުދިން ނަން ޖަހާލައްޗޭ. އިނގޭ؟ މިހާރު ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ފަރިތަކަމާއެކު ކުދިންގެ ނަން ލިޔެލަން އެނގެއެއްނުން ދޯ؟ މިހާރު މިއޮތީ ނިންމާލާ ގަޑި ޖެހިފަ އިނގޭ. ހުރިހާ ކުދިން ވެސް މިއަދުގެ ފިލާވަޅު ވާނެ ވަރަށް ރީތިކޮށް ހަދާލާފަ އާންޓީއަށް ފޮނުވާލާ އިނގޭ. ދެން އާންޓީ އުއްމީދު ކުރަން މިއަދުގެ ފިލާވަޅު މި ކުދިންނަށް ވަރަށް ބޮޑު އެއްޗެއް ނުވަތަ ވަރަށް ބައިވަރު އެއްޗިތަކެއް އެނގިގެން ދިޔަ ކަމަށް އިނގޭ. މިހާރު މި ކުދިންނަށް ލަފްޒު ބޭނުން ކުރާނެ ގޮތާ، ލަފްޒު ފުރިހަމަވާ ގޮތް އާންޓީ އުއްމީދު ކުރަން އެނގިގެން ދިޔަ ކަމަށް. އަދި ލަފްޒުގެ މާނަޔަކީ ކޮބައިކަން ވެސް އެނގޭނެ ކަމަށް އާންޓީ އުއްމީދު ކުރަން އިނގޭ. މިހާ ހިސާބުން މިއަދުގެ ގަޑި އާންޓީ ނިންމާލާނީ. ވައްސަލާމް ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.